আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি শোল মাছর শুটকি দিয়া, উরি দিয়া, আলু দি রান্না কররাম। কুকারে একটা প্যান বওয়াইয়া নিছি, দিছি 1/4 কাপ তেল, অ্যাড করমু 1/3 cup onion paste, add করমু 1 table spoon garlic paste, অনিয়নর colour change অই গেছে, এখন একটু পানি অ্যাড করমু। এখন অ্যাড করমু spice, 2 table spoon দিমু চিলি পাউডার, 1/3 টিস্পুন দিমু সল্ট, হাফ টিস্পুন দিমু cumin, coriander powder, আর 1 টেবিল স্পুন দিমু turmeric powder. Sorry, 1 teaspoon দিছি turmeric powder. Salt আমি কম দিছি, বিকজ শুটকির মাঝে অলরেডি সল্ট আছে, এর লাগি আমি সল্ট কমাইয়া দিছি। এখন ভালা করি মশলারে ভাজিয়া নিমু, যাতে কাঁচা স্মেলটা যায়। এখন অ্যাড করমু শোল মাছর শুটকি। শোলর শুটকিরে আমি 1 আওয়ার ভিজাইয়া রাখছি, পরে আমি ক্লিন করিয়া ওয়াশ করিয়া নিছি। 2-3 মিনিট ভালা করি মশলার লগে ভাজিয়া নিমু। এখন অ্যাড করমু পানি। এখন লিড দিয়া কভার করিয়া রাখিলাইমু, যতক্ষণ পর্যন্ত পানি ড্রাই অইছে না। ড্রাই অই গেছে। এখন আমি অ্যাড করমু উরি, এখানো আনছি হাফ কিলো উরি। কুকারর flame medium to লোর মাঝে রাখিয়া আমি লিড দিয়া কভার করিয়া রাখিলাইমু 3 টু 4 মিনিটসর লাগি। এখন অ্যাড করমু আলু। এখন মেজারমেন্ট কাপে 1 কাপ পানি দিমু। পানি দিয়া লিড দিয়া কভার করিয়া রাখিলাইমু 3 টু 4 মিনিটসর লাগি। এখন অ্যাড করমু মাছ, এখানো নিছি আমি মিরকা মাছ। আবারও লিড দিয়া কভার করিয়া রাখিলাইমু 3 টু 4 মিনিটসর লাগি। এখন ফাইনালি শুটকির কারির মধ্যে আমি শিরা দিলাইরাম। দেখো। এখন অ্যাড করমু green chilli. Green চিলিরে আমি দুই পিস করিয়া নিছি। ওকে। আর একটু সময় জাল করিয়া নিমু, নিয়া পরে কুকার থাকি লামাইলাইরাম। শুটকির কারি রেডি অই গেছে। ওয়াও।